오늘 이렇게 저희 또 초대해 주셔서 너무 감사드리고요. 여기 계신 분들 진짜 오늘 좋은 추억 많이 만들고 가셨으면 좋겠습니다. 마지막으로 팬들이 마지막 한마디 부탁드립니다. 아 네 일단은 저희 팬분들 뿐만 아니라 이제 저희한테 많은 관심 가져주시는 분들한테 항상 너무 감사드리고 저희가 이제 나날이 항상 좋은 모습으로 부담하려고 많이 노력하니까 끝까지 잘 지켜봐 주셨으면 좋겠습니다. 감사합니다. 네 다음 곡은 어떤 곡인지 짧게 소개해 주시겠어요? 네 저희 다음 곡은 힙합곡인데요. 여기에서 이제 좀 뭔가 작은 축제 마냥 한번 다 같이 즐겨주실 수 있죠? 네 1cm의 자존심이라는 곡이고요. 네 1cm의 자존심으로 마마무의 공연을 계속 이어가도록 하겠습니다. 큰 박수 부탁드립니다. 레츠 고 레츠 고 여기 나도 큰 사람 있어 있으면 됐어 응 ain't it 고 이 50cm의 자존심을 가지고 ему에 그저 이 9cm의 자존심은 그녀 받아들여 그녀 받아들여 그녀 받아들여 모노카 Do you know what I'm saying 아이고 어디가 어디고 내 기앞에서 주름을 잡을까요 저야 올라오리면 버렸데 여기 누구도 가지 여기 아래 공기는 어때 많이 다까지 난 여기 뭔가 이럴 시간이 있잖아 난 고민해 손이 안다니 내가 꺼내줘게 니가 기구여 난 맘 난 맘 난 맘 넌 내 명심 난 맘 난 맘 난 맘 우린 대로 해 딱 1cm 차에 너로 밤올림도 지가요 나보다 더 깜짝이 알아봐요 손 없나요 운동화를 신어도 돼가나 또 내밀어 일정 누가 봐도 인생 절대 순서히 졸고 누가 남친게 난 밟아 난 너로 밤올까 난 좀 그냥 볼륨 나셨어 인정해 자신인 줄 아래 왜 또 심장이가 빠졌어 왜 또 심장이가 빠졌어 지내가 늦어 지내가 늦어 지금 내 기구여 지금 내 기구여 난 맘 난 맘 lors의 가엘들 잘 드는 함수 감사 mates 감사憂